I'm Tita Josie, and today I'm reacting to episode 4 of The Whisperer. In the last episode, after Tanhwa worked together with Kun to throw a birthday party for Tao, Kun had a psychotic break again, and he really couldn't tell the difference between reality, his hallucinations, the spirits that he's been seeing. He got into a fight with Tanhwa, not because he was actually fighting with Tanhwa, but he was hallucinating that Tanhwa was Kanin, the ghost of Kanin, his dead brother. And then Kun and Tao, obviously, they fought. He's trying his best to help Kun out, but Kun really is losing his grip on reality. And Kun jumped out of the window because he thought that somebody was trying to kidnap Denjai. So he ended up being hospitalized. Tao took care of him there, and then there were a lot of hallucinations that Kun had at the hospital. Afterwards, Vit was the one who took Kun, Tao, and Denjai home. So we saw Vit, Tao, and Tanhwa all interacting with Denjai, but it's still not, I don't know, like, I can't tell if Denjai is real or not, because something that Kun saw was Denjai being thrown out of the window, and then all of a sudden, Denjai is safe. So I don't know. Jury's still out on whether or not Denjai is real or not, because we've seen the characters interact with him. So maybe parts of Denjai are real. Maybe he is actually a live child, but I don't know. At this point, I really can't tell. By the end of the episode, Kun saw Tao and Vit together. Tao was bringing Vit some food, and Tao is really entertaining these advances by Vit, and Kun was right to be suspicious of Tao and Vit, but he crossed a line by being physically abusive with Tao when he was upset, and Tao left. And in the process, we saw him at the end of the episode get into an accident. Now, we saw also in the preview for episode 4 that Tao and Vit are apparently going to be getting it on. However, I don't know if that is another one of Kun's hallucinations or whether or not it will actually be happening. We will have to see. But at this point, my grip on reality in this series is just as shaky as Kun's is. Because I really can't tell what is reality, what is a dream, what is a hallucination. I cannot tell anymore. So I'm just going to leave it up to them to tell us and show us what actually is what. Okay? Just want to remind everyone that on YouTube, I can add 35 minutes of the episode as part of my reaction. So if you want to see my reaction to the full episode with also a little bit of a larger screen, then please head over to my Patreon. I'm going to head into episode 4 right now, and I'll catch everyone after. See you in a bit. Oh, okay. So he didn't actually get in an accident. But that's Vit's car. เป็นอะไรมากหรือเปล่าตาวเจ็บตรงไหนไหม
ขอบคุณนะครับพี่วิทย์พี่ขอโทษนะขอโทษที่เป็นต้นเหตุที่ทำให้ทะเลาะกับครูพี่รู้ทะเลาะกันเสียงดังขนาดนั้นบ้านเราติดกันนะผมก็ต้องขอโทษพี่เหมือนกันครับที่ต้องมารับรู้เรื่องบ้าๆแบบนี้คือคุณเขาคิดเองเองพี่ก็รู้ว่าคุณเขาคุณเขาพูดถูกพี่รู้นะว่าลึกๆแล้วตาวก็รู้สึกดีกับพี่ใช่ไหมOh, well. พี่เองก็คิดแบบเดียวกับตาวนะ feeling something is different from acting on it. พี่ไม่รู้ว่าตาวดูออกไหมแต่พี่อยากบอกตาวไว้พี่ชอบตาวนะครับชอบตั้งแต่ครั้งแรกที่เห็นเลยชอบทุกอย่างที่เป็นตาวOh, and Tao kissed him back. ฉันเหนื่อยมากนะก็ไปอยู่กับมันเลยดิไปดิชอบมันอยู่แล้วไม่ใช่เหรอขอโทษนะครับพี่วิทย์คือเตาไม่ได้คิดแบบเดียวกันกับพี่อ่ะI mean, that was a lie, but I know why Tao lied. He feels really guilty about Kun. ขอโทษที่พูดจาแรงๆใส่นะตาวก็ขอโทษเหมือนกันที่พูดแรงๆใส่ต่อไปนี้คุณจะไม่คิดอะไรแบบนั้นอีกแล้วตาวยังไม่ทิ้งคุณไปใช่ไหมตาวจะทิ้งคุณไปได้ยังไงตาวรักคุณขนาดเห็นหน้านี่เหมือนวันก่อนจูบไปเห็นเบาๆก็จากฉันไปช่วยพูดคำรักให้ฟังอีกครั้งบอกว่าฉันยังเป็นคนที่ใช่หลอกซ้ำๆไปให้นานเท่านั้นพี่ชอบตาวนะครับชอบตั้งแต่ครั้งแรกที่เห็นเลยต่อให้ฉันต้องตายก็เพราะก็เพราะชีวิตฉันมีแค่เธอก็เพราะว่าฉันไม่เคยมีใครต่อให้รู้ว่าเธอหลอกไม่เป็นไรหลอกใจเธอจะทำลายฉันจนเทียนตายเธอจะทำลายว่าเธอเ
You felt the spirit. You felt the ghost. ขึ้นมาเร็วเดี๋ยวพี่ไปส่งไม่เป็นไรดีกว่าครับพอดีวันนี้ตาจะขับรถไปเองคุณคูนครับคุณคูนครับผมขอคุยด้วยสักครู่ได้ไหมครับได้ครับได้มีอะไรอ่ะครับคือขอบคุณครับมีอะไรอ่ะครับคือเมื่อคืนผมได้ยินคุณทะเลาะกับตาวผมเลยอยากมาอธิบายให้คุณเข้าใจคือผมไม่ได้คิดอะไรกับตาวนะที่ผมมาทำดีด้วยคอยช่วยเหลือเพราะผมชื่นชมในความรักของพวกคุณสองคน That is a lie แล้วอีกอย่างผมเป็นลูกคนเดียวเลยฝันมาตลอดว่าอยากมีน้องชายพอเจอพวกคุณสองคนผมถูกชะตามากพอเห็นตาวเรียกผมว่าพี่เพราะเห็นนี้แหละครับถ้าเป็นไปได้ผมก็อยากให้คุณคูนเรียกผมว่าพี่ด้วยได้ไหมครับคือผมเคลียร์กับตาวแล้วครับผมคิดมากไปเองอ่ะผมมีตาวคนเดียวในชีวิตผมรักเขามากก็เลยกลัวว่าจะเสียเขาไปอ่ะครับยังไงก็ต้องขอโทษด้วยนะครับส่วนเรื่องเรียกพี่เนี่ยได้อยู่ครับอีกเรื่องนึงคือตาวหนีหน้าผมหลบผมไม่กล้าเข้าใกล้เพราะเขากลัวว่าคุณจะคิดมากอีกครับซึ่งผมไม่ชอบแบบนี้เลยครับคุณพอจะเดี๋ยวผมเคลียร์กับตาวให้ครับจริงเหรอครับขอบคุณมากเลยผมดีใจมากที่จะได้มีน้องชายทั้งสองคนต่อไปขออนุญาตเรียกแทนตัวเองว่าพี่แล้วขอเรียกคุณว่าน้องคุณนะครับ This is shady it is creepy I don't know how to feel about thisLiar. เอ้าอาตาวกลับมาแล้วครับสวัสดีครับ I think Jack Chai is real. วันนี้คุณโทรหาตาวไม่ติดเลยว่าโทรไปถามซะหน่อยว่าอยากกินอะไรคุณจะได้เตรียมไว้ให้โทรศัพท์ตาวพังอ่ะเนี่ยตาวก็ไปซ่อมแล้วนะแต่ช่างบอกว่าซ่อมไม่ได้ต้องซื้อใหม่อย่างเดียวอ่ะคุณงั้นเตาของคุณไปใช้ก่อนไหมไม่เป็นไรครับเดี๋ยวเงินเดือนเตาออกเตาซื้อถูกๆมาใช้ก็ได้เอางั้นเหรอเดี๋ยวคุณซื้อเครื่องใหม่ให้เตาเองเราจะเอาเงินที่ไหนล่ะคุณที่นี่ยังไงล่ะครับสวัสดีครับคุณผู้ชมพบกันอีกแล้วนะครับวันนี้พ่อค้าบอกเลยนะครับว่าวันนี้เนี่ยมีเสื้อผ้าให้ CF เพียบเลยนะครับใครมาก่อนได้ก่อนนะครับช้าหมดอดนะครับไหนโอ้มีแต่ของดีทั้งนั้นเลยครับขอดูคอมเมนต์หน่อยสิคุณพุทธบอกว่าลองเสื้อข้างหลังให้ดูหน่อยตัวนี้เหรอครับโอเคได้เลยครับแต่ถ้าพ่อค้าลองให้แล้วเนี่ยต้อง CF นะครับโอเคไหมคุณนีบอกว่าให้ถอดเสื้อไลฟ์เลยไม่ต้องใส่ไม่ได้หรอกครับอย่างนั้นเนี่ยพ่อค้าหนาวตายเลยนะครับ
ดูท่าจะตัวใหญ่หน่อยนะครับโอ้โหอะไรนะครับ CF แล้วเหรอครับโหขอบคุณคุณพูดมากเลยนะครับพ่อค้าขอตัวเปลี่ยนเสื้อก่อนนะครับอึ๊บนี่ครับผมตัวนี้ครับฟรีไซส์นะครับใส่ได้ทุกเพศแน่นอนครับเป็นไงครับมาเดี๋ยวเต้าถือให้โอเคครับชอบไหมครับF 2ตัวเลยอุ้ยขอบคุณครับคุณต้อมขอบคุณนะครับขอบคุณครับคุณเต่าไปรถเมย์ดีกว่าวันนี้คุณจำเป็นต้องใช้รถมากกว่าเต่าอ่ะไม่เป็นไรคุณไปได้สบายเต่ารถไปทำงานเถอะนะแต่เราคุยกันแล้วไงว่าใครจำเป็นกว่าได้ใช้รถวันนี้คุณจำเป็นมากกว่าเต่านะไม่เป็นไรเต่าเอาไปเถอะคุณไปได้มีอะไรกันหรือเปล่าครับอ๋อพอดีตกลงกันเรื่องว่าใครจำเป็นต้องใช้รถมากกว่ากันนะครับคุณยังตกลงกันไม่ได้เลยก็เตาบอกแล้วไงว่าวันนี้ให้คุณเอารถไปส่งของเตาไปเองดีกว่าไม่เป็นไรเอาไปนะเอางี้ไหมครับให้พี่ไปส่งเตาไหมไม่เป็นไรครับคุณว่าให้พี่วิทย์ไปส่งอะดีแล้วแต่ว่า I don't think it's a good idea เราเคลียร์กันแล้วเตาคุณเข้าใจแล้วนะว่าระหว่างเตากับพี่วิทย์เนี่ยไม่ได้คิดอะไรกันอ๋อ because fit gaslighted him นะวู้ขึ้นมาเลยครับน้องเตาฝากด้วยนะครับพี่วิทย กลัวพี่ขนาดนั้นเลยเหรอเปล่าครับหรือว่าโกรธเกลียดพี่ไปแล้วเปล่าครับถ้างั้นก็นั่งสบายๆเถอะไม่ต้องทำท่าอึดอัดขนาดนั้นพี่ขอโทษนะเรื่องวันนั้นคือพี่ไม่ได้ตั้งใจจะทำแบบนั้นแต่ความรู้สึกของพี่มันพาไปช่างมันเลยครับผมไม่อยากพูดถึงเรื่องนั้นอีกแล้วพี่ไปพูดอะไรกับคุณมาพี่ไปเคลียร์ใจกับเขามาเราสองคนเข้าใจกันแล้วกับตาวพี่ก็อยากเคลียร์ใจนะเคลียร์ใจอะไรหรอครับก็เคลียร์เรื่องของหัวใจไง Love affair พี่อยากบอกตาวไว้ว่าสิ่งที่พี่พูดไปวันนั้นพี่พูดจากใจจริงๆนะแล้วก็รู้สึกแบบนั้นจริงๆไม่ใช่แค่อารมณ์ชั่ววูบแต่ผมมีแฟนแล้วอ่ะพี่รู้แต่พี่แค่อยากบอกตาไว้ว่าพี่รู้สึกยังไงกับตาผมต้องขอโทษพี่วิทย์ด้วยนะครับเราทิ้งคุณไม่ได้จริงๆพี่รู้แล้วก็ไม่อยากให้ทำแบบนั้นด้วยเพียงแค่เสียดายถ้าเราสองคนเจอกันเร็วกว่านี้พี่อยากรู้ว่าพี่จะมีโอกาสไหมI mean, if it was genuine about not wanting to come in between Kun and Tao, he would not have said any of that. He would have just said sorry and then left it at that. He knows that what he's saying is getting into Tao's head, and that's exactly what he wants to do. ยินดีต้อนรับครับกาตาคุณนี่จะอึ้งอีกนานปะเนี่ยนี่ตาทำงานที่นี่เหรอทำงานอะไรล่ะ
นี่หลานตาเองจริงปะเนี่ยโหดีอ่ะกินอะไรดีนี่เราไม่เจอกันนานแค่ไหนแล้วอ่ะก็ตั้งแต่คุณบอกเลิกต้า Oh, it's his ex. แต่ Well. ต้าเข้าใจคุณนะพ่อคุณอยู่สักขนาดนั้นน่ะเป็นต้าต้าก็เลิกขอบคุณมากนะที่ไม่โกรธคุณน่ะโกรธดิแต่ก็เข้าใจอ่ะไม่ได้เจอกันตั้งนานไปนั่งคุยกันหน่อยไหมมีธุระไปที่อื่นต่อหรือเปล่าจริงๆก็ไม่มีอ่ะแต่คุยได้แค่แป๊บเดียวนะพอดีหลานคุณรออยู่บนรถอ่ะเอ้าหลานมาด้วยเหรอทำไมไม่พาเข้ามานั่งในร้านมีแอร์เย็นๆมีขนมให้กินแล้วก็ถ้าอยากกินอะไรก็สั่งได้เลยเลี้ยงหลานโอเคตั้งใจครับสวัสดีอากาต้าสิครับสวัสดีครับงงอะไรนี่หลานคุณไงต้าคิดว่าเป็นลูกคุณเหรออ๋อหลานที่คุณเคยบอกใช่ไหมหน้าตาน่ารักจังไงไม่เจอกันตั้งนานหล่อขึ้นปะเนี่ยเพราะแต่มีแฟนป่ะรอแป๊บโอ้โหขนาดเอารูปให้ดูเลยเหรอทำไมกลัวต้าไม่เชื่อเหรอเดี๋ยวนี้กลายเป็นหนุ่มคลั่งรักไปตั้งแต่เมื่อไหร่ตอนคบกับต้าเหม็นทำแบบนี้บ้างเลยโอ้โหก็ตอนนั้นเราสองคนยังเด็กแถมต้าก็รู้นี่ว่าพ่อคุณเป็นยังไงอะว่าแต่ต้าเหรอมีแฟนไหมเนี่ยไม่มีอ่ะแค่ทำร้านก็ยุ่งจะตายอยู่แล้วจะเอาเวลาไหนไปโฟกัสเรื่องแฟนวะโฟกัสบ้างก็ดีนะจะได้มีคนมาช่วยดูร้านไงถ้างั้นคุณสนใจมาช่วยปะล่ะว่าแต่ร้านนี้เขารับดูไพ่ด้วยเหรอคุณคงไม่รู้สินะว่าต้ามีซิกเซนส์ดูดวงได้ด้วยสนใจไหมไม่อะผมไม่ค่อยชอบดูดวงอะเอาเถอะนะดูหน่อยสิก็ถือว่าดูขำๆลองวิชาต้าก็ได้ก็ได้ส่งมือมาไหนว่าดูขำๆซีเรียสไปปะเนี่ยสับไพ่ตามอายุบวกหนึ่งขณะที่สับให้มีสมาธิอยู่กับไพ่อือฮึหยิบไพ่ขึ้นมา10ใบThey really have a pentagram on the cards.Ooh, the devil. These are all like heartbreak cards. Oh, these are not good cards. I'm sorry. No, because I can read tarot. Ooh. These cards that you picked, Kun. Kun. Kun, what did you do? Why did you get up like this?คุณอ่ะเอาไว้ใส่ป้องกันตัว
คุณเปิดไพ่ได้ไม่ดีสักขนาดนั้นปกติคนที่มาดูดวงจะเปิดได้ไพ่แย่ๆแค่ไม่กี่ใบแต่คุณเปิดได้ทั้งไพ่ขาวเคราะห์ไพ่สูญเสียไพ่อุบัติเหตุไพ่หักหลังแล้วก็ยังมีไพ่ผีตามอีกแต่ถ้าคุณไม่เชื่อนะก็ถือว่าใส่เป็นเครื่องประดับสวยๆก็ได้อือฮึมาโนต้าใส่ให้คุณถ้ามีอะไรเกิดขึ้นคุณต้องรีบกลับมาหาต้านะคุณจะบอกอะไรให้นะต้าดูดวงไม่แม่นหรอกเพราะชีวิตคุณตอนเนี้ยมีความสุขมากไปแล้วนะ I don't know about that คุณ but okayมองหน้าพี่ไม่อิ่มนะครับกินพิซซ่าดีกว่าขอโทษทีครับผมไม่คิดว่าจะได้เจอพี่วิทย์ตัวเป็นๆแบบนี้เหมือนฝันอยู่เลยครับโอ้พี่วิทย์ทำอะไรครับเนี่ยยังรู้สึกตัวอยู่แสดงว่าไม่ได้ฝันเข้าใจเล่นมุกนะครับกินเยอะๆเลยนะพี่เลี้ยงเองวันนี้ได้เลยงั้นเดี๋ยวผมจะกินให้พุงแตกไปเลยNot sure that you should be flirting with a fan like this เดี๋ยววันหลังพี่วิทย์ก็ชวนบับเบิ้ลมากินอีกสิครับเห็นสนิทกันแล้วนี่เดี๋ยวผมขอตัวไปห้องน้ำก่อนนะครับ Tao Why are we jealous Tao บับเบิ้ลจะเอาอะไรเพิ่มไหมครับเดี๋ยวพี่ไปคุยโทรศัพท์แป๊บนึงนะครับไม่ล่ะครับเชิญเลยครับเดี๋ยวมานะครับรีบมานะครับไหนบอกจะไปห้องน้ำหึงเหรอหึงอะไรเราไม่ได้เป็นอะไรกันสักหน่อยพี่จะไปไหนกับใครมันก็เรื่องของพี่ปะพี่วิทย์ครับพอจะบอกได้ไหมอ่ะว่าเรื่องบาปนักพอรักข้างบ้านเนี่ยตอนจบแล้วนายเอกจะได้กับคนข้างบ้านไหมครับนั่นสิครับจะได้กันไหมนะแม่ไม่ยอมบอกเลยอ่ะแต่ไม่เป็นไรครับเดี๋ยวผมจะรออ่านนะต้องไปอ่านด้วยรีบอินเลยตอนบับเบิ้ลบอกว่าชอบพี่วิทย์เต่าไม่นึกว่าจะชอบขนาดเนี้ยพี่ก็ชอบบับเบิ้ลนะน่ารักสดใสดีงั้นพี่จะจีบบับเบิ้ลไหมล่ะครับเต่าช่วยได้นะเต่าก็รู้ว่าพี่ชอบใครโอ้ my god แต่ก็ไม่เป็นไรเราเคลียร์กันแล้วเนี่ยเราจะไม่พูดถึงเรื่องนี้กันอีกพูดเรื่องโทรศัพท์ของเต่าดีกว่าจะซื้อตอนไหนสิ้นเดือนครับนี่เพิ่งต้นเดือนเองนะพี่ว่าเอาของพี่ไปใช้ก่อนไหมพอดีบก.เขาให้เครื่องใหม่พี่มาเครื่องเก่าเลยไม่ได้ใช้ไม่ดีกว่าครับพี่ผมเกรงใจจะเกรงใจไปทำไมคนกันเองงั้นพี่ขายให้ผมได้ไหมล่ะครับแต่ขอราคาไม่แพงนะขอผ่อนจ่ายด้วย Yeah that is not a good idea แต่อยากให้ถ้าเตาลำบากใจถือไว้ให้ยืมแล้วกันอย่าคิดมากเลยอยู่กับพี่ก็ไม่ได้ใช้ประโยชน์อะไรเก็บไว้ในลิ้นชักเฉยๆเสียดายของเปล่าๆตาเอาไปใช้เถอะก็ได้ครับ
Oh, well. And of course, Bit would give Tao the phone with a lot of photos of him, a lot of thirst traps. ดั่งใจตัวร้อนมากเลยไปช่วยดูหน่อยได้คุณก็ปกตินี่คุณไม่เห็นเป็นอะไรเลยแต่คุณวัดไข้ได้ 39.5 เลยนะถ้าเราไม่รีบพาดั่งใจไปหาหมอต้องแย่แน่ๆเลยอ่ะเราต้องพาดั่งใจไปหาหมอนะตาวตาวว่าเราเช็ดตัวให้ดั่งใจแล้วก็กินยาลดไข้รอดูอีกหน่อยดีไหมแต่บ้านเราไม่มียาลดไข้เด็กไงก็กินยาลดไข้ผู้ใหญ่แบ่งครึ่งเม็ดไงคุณไม่ได้คุณกลัวว่าดั่งใจจะเป็นอะไรตาวช่วยไปซื้อยาลดไข้ให้หน่อยนะคุณนะตาวนะคุณเห็นปะว่าข้างนอกมันฝนตกหนักขนาดนี้นี่คุณจะให้ตาวออกไปจริงๆเหรอก็ถ้าตาวไม่ไปซื้อยาเนี่ยงั้นตาวก็ต้องพาดั่งใจไปหาหมอเช็ดตัวแล้วกินยาลดไข้ผู้ใหญ่แบ่งครึ่งเม็ดดั่งใจไม่เป็นอะไรหรอกคุณงั้นตาวก็เลือกเอาว่าจะพาดั่งใจไปหาหมอหรือว่าจะไปซื้อยานี่คุณจะให้ตาวไปจริงๆใช่ปะใช่ได้เดี๋ยวตาไปซื้อเลยดั่งใจอย่าเป็นอะไรนะครับเตากำลังรีบไปซื้อยาให้หนูนะไม่โกรธแล้วนะพี่วิทย์แต่มันสุดจะทนจริงๆอ่ะให้ตาไปซื้อยาให้ดั่งใจทั้งที่ฝนก็ตกหนักขนาดนี้คงต้องพาคุณไปคุยกับหมอแล้วล่ะพี่ได้ยินว่ารับยาเดิมไปนานๆบางทีคนไข้ก็ดื้อยานะครับคุณเขาไม่ไปหรอกพี่วิทย์บังคับมากๆเดี๋ยวก็พานไม่กินยายิ่งจะแย่ไปกันใหญ่ครับOh my god, Bit. Oh my god, Bit. ก็เห็นตาจ้องผมคือเลยอยากให้ลองจับดูThis is not the right moment for this. Actually, never is it going to be the right moment for this. As hot as you are, let's face it, Mama, he really is hot. But let us not lose focus here, Tao. Oh my god. Bit. เป็นไงชอบหรือเปล่าพี่มินไม่ควรทำแบบนี้นะครับ Oh my god. จริงๆตาไม่จำเป็นต้องกลัวเลยนะตาไม่ชอบเสียงฟ้าผ่าพี่วิทย์เสียงมันน่ากลัวพี่หมายถึงความรู้สึกของตาอ่ะถ้าความรักมันเริ่มต้องใช้คำว่าทนเขาก็คงไม่ใช่คนที่ใช่แล้วแหละอย่ากลัวที่จะเป็นคนผิดเพราะตาก็มีสิทธิ์ที่จะมีความสุขเหมือนกัน
really chose this moment to seduce Tao. Oh my god. And Tao gave in. คุณอยากไปหาอยากไปเจอมันใช่ปะก็เลยกุเรื่องนี้ขึ้นมาแสดงว่าหึงที่จะชอบใครเสน่ห์แรงแค่ไหนมันก็เรื่องของพี่ปะคุณอยากให้ต้าช่วยดูห้องเก็บของตรงนั้นให้หน่อยอ่ะคุณรู้สึกมันมีอะไรแปลกๆคุณไม่ได้หลอนไปเองหรอกมันมีผีจริงๆไอ้คุณต้าไม่มีใครช่วยมึงได้หรอกWell, listen, so there is a part of me that has like a lot of compassion for Tao, given all of the things that have happened to him. I understand that he really is tired of taking care of Hoon all the time. I get all of that. I do, I really do. But, you know, like,In that sense, what Bit is saying is, it's true. Like, not that I'm agreeing that Bit chose the right time to be saying these things to Tao, but, you know, like, Tao really needs to evaluate if being with Kuhn is the right thing at the moment. I get that he's feeling indebted to Kuhn,that he's guilty for wanting to leave him because of how Kuhn helped him in the past. You know, I understand all of that, but it's getting to be a lot for Tao at the moment, right? Which is why he's seeking solace and this affection from Bit, because he's overwhelmed with the whole situation with Kuhn, right?And it has not been great for him. He almost got like into an accident earlier on in the episode. And, you know, like when someone like Vit is approaching him and saying all of these things, it really will get in Tao's head. It really will. And, you know, Vit is,He's a sleazeball. He is shady as hell. I have no idea what his ulterior motive is. He's also super freaking hot. Oh my god, I think he's like one of the hottest villains that I've seen in a BL series in a while. I can't remember a villain that was this hot. Oh my god, he's so hot. Okay, like...To be honest, like, if I were in Tao's position, I would have given in episode one. So, like, you know, I think Tao should be praised for making it this far. It is episode four, and he only gave in episode four. So, like, listen, I have no moral ascendancy when it comes to guys like this. I really don't. But, oh my god.Like, that's the thing. I don't know what his ulterior motive is. Like, why is he, like, trying to get this close to Tao? Why is he seducing him? I really think it has something to do with what the story that he gave in episode one about the child being kidnapped and disappearing.
I have a feeling that he is part of like some underground like criminal organization who's into like human trafficking and child trafficking, and that's why he's trying to get close to Tao, so that, I don't know. At this point, I don't know, but Bit is super, super shady. Super shady and sleazy, and like I said, super freaking hot. My god, is he hot. Oh my god. Anyway, so... Listen. So, it looks like Tao and Bit really are headed down this whole cheating arc and storyline. So, you know, like, I feel for Cool, and I do. I have compassion for Tao. I have compassion for him because he has gone through a lot. Bit, however, you know, he deserves punishment, and I would be more than glad to be the one to punish him. Okay. Oh my god, the series! Okay. Now, Dunjai apparently is real. I think it's real. It can't be that all of these people are like imagining Dunjai just being there. I think he really is real. But sometimes Kuhn messes up reality and his hallucination. So that's why some of the instances that we've seen Dunjai in, including, for example, being thrown out of a window, those probably did not happen. Or did not happen. Not just probably didn't happen. They actually did not happen. But it seems like Dunjai is real. Because people are interacting with him a lot more now. Even Tar, Kun's ex, right? Who he has not seen in a long time. So, anyway, we'll see. We'll see how this goes. I am all caught up now. Episode 5 will come out next Sunday. In the meantime, thanks for watching my reaction to episode 4 of The Whisperer. Enjoy the rest of your week. Take care, and I'll catch you in the next one. Bye.